이번에는 카눈이 이 시각 지나고 있는 일본 상황 알아보겠습니다. 규슈 일대에선 초속 42m의 강풍과 함께 기록적인 폭우가 쏟아지면서 피해가 속출했습니다. 더 큰 문제는 또 다른 태풍, 7호 태풍 란이 올라오고 있다는 겁니다. 서영수 기자가 취재했습니다. 강풍에 기둥이 뜯겨나간 나무가 도로에 나뒹굽니다. 거세게 몰아치는 비바람에 행인이 들고 있는 우산은 사정없이 구겨집니다. 우리나라를 향해 북상 중인 제6호 태풍 카눈이 일본 규슈 가고시마현 근처를 지나며 많은 피해가 발생했습니다. 최대 초속 42m의 강풍에 넘어지는 사람이 속출하면서 최소 6명이 크고 작은 부상을 입었습니다. 17,000여 가구가 정전 피해를 입은 가운데 규슈 지역 4개 현 133만 가구에 대피령이 내려졌습니다. 항공기 300편 이상이 결항됐고 신칸센 등 열차와 선박 운행도 중단됐습니다. 현재 시속 약 15km 안팎의 속도로 이동 중인 카눈은 규슈 일대에서 느린 속도로 움직이면서 많은 비를 뿌렸습니다. 台風の北上に伴って広い範囲で雨量がかなり多くなる見通しです。 미야자키현 미사토에는 1시간 동안 53mm의 폭우가 쏟아졌는데 태풍의 영향권에 든 이번 달 들어서 내린 비만 795mm가 넘습니다. 카눈의 영향으로 규슈 지역에는 내일 오전까지 최대 300mm의 기록적인 폭우가 내릴 것으로 예보됐습니다. 일본 남쪽 해상에서는 제7호 태풍 란이 북상 중이라 일요일부터 일본 도쿄와 오사카 일대에 많은 비가 내릴 전망입니다. MBN 뉴스 서영수입니다. 안녕하세요. 김주하입니다. 공정하고 신속한 MBN 뉴스, 유튜브를 통해서도 만나보실 수 있습니다. 특히 더 많은 뉴스와 라이브를 보고 싶으시다면 오른쪽을 눌러서 구독하시면 됩니다. 어렵지 않죠? 빠르고 정확한 뉴스로 계속 찾아뵙겠습니다. MBN 뉴스를 시청해주신 여러분 고맙습니다.